అందరికీ నమస్కారం. మీరు చూస్తున్నారు లాస్యా ఈజ్ క్వీన్ ఛానల్. ఈరోజు అనేది ఎలా స్టార్ట్ అయిందిరా అంటే, ఉదయం నుండి ఇల్లు శుభ్రం చేసుకొని, బట్టలు ఉతుక్కుని, వంట చేసి, పిల్లలకి క్యారేజీలు పెట్టుకుని అలా చేసేటప్పటికి సాయంత్రం 4:30 అయిందండి. అప్పుడే మా వారు వచ్చారు. సరదాగా కూర్చున్నాం అనమాట. అప్పుడు మాటల్లో అనుకున్నాం, క్లైమేట్ బాగుంది కదా, అలా బోట్ షికారుకి వెళ్తే బాగుంటుంది అని. ఇంకేముంది, మా వారు 10-15 నిమిషాల్లో మా అత్తయ్య గారు మావయ్య గారిని అమ్మతో సహా పిల్లల్ని తీసుకుని రాజమండ్రిలో ఎంతో ఫేమస్ అయిన పుష్కర్ ఘాట్ శివుడి బొమ్మ దగ్గర నిలబెట్టారండి. మీరు చూస్తున్నారుగా ఈ శివుడి బొమ్మ ఎంత బాగుందో. అలాగే గోదావరి అందాలు కూడా చాలా బాగుంటాయండి. అక్కడకు వెళ్ళిన తరువాత బోట్ రావడానికి టైం పడుతుంది అన్నారు. ఈ లోపల పక్కనే ఉన్న పార్కులోకి వెళ్ళామండి, పిల్లలు ఏదో సరదాగా ఆడుకుంటారని. తీరా వెళ్ళిన తర్వాత వాళ్ళు ఆడుకోవడం కాదు, ఆ పక్కనే ఎవరో బండి మీద పెట్టారండి ఫ్రెంచ్ ఫ్రైస్ అట. దాన్ని కొనమని పిల్లలు చేశారండి గొడవ. ఇంకేం చేస్తాం, నలుగురిలో గోల ఎందుకని చెప్పి వాళ్ళ గోల భరించలేక కొనాల్సి వచ్చింది. అది తిన్న తర్వాత ఇందులో మన బోట్ రానే వచ్చింది. మరి ఇంకెందుకు లేటు, పదండి పోదాం పడవ ప్రయాణానికి. మాతో పాటు మీరు ఎంజాయ్ చేద్దరు కానీ పదండి. అలా వెళ్తుండగా ఇంకా సాయంత్రం అయిపోయిందండి. రాత్రి అయ్యే కొద్దీ ఎంత వ్యూ ఎంత బాగుందంటే ఒక్కసారి మీరే చూడండి. ఆ బ్రిడ్జ్ మీద ట్రైన్ వెళ్ళడం కానీ, ఆ బ్రిడ్జికి లైటింగ్స్ అవి పెట్టడం కానీ నిజంగా ఎంత బాగుందంటే అంత బాగుంది. నిజంగా మీరు కూడా చూడదగ్గ ప్రదేశం అండి. ఇంతేనండి ఈరోజు సంగతులు. రేపటి వీడియోలో మళ్ళీ కలుసుకుందాం. బాయ్. థ్యాంక్ యూ ఫర్ వాచింగ్.